ว่าเรื่องบ้านน้องแตเนาะพี่น้องเนาะ ก็คือเฮาได้คุยกับผู้หลักผู้ใหญ่แล้วว่าเฮาสิเฮ็ดแบบใดแบบใดเนาะพี่น้องเนาะ ก็คือเฮาสั่งเสาไว้แล้วพี่น้อง อันดับแรกก็คือเฮาสิสั่งเสาก่อน เมื่อเสามาเฮาก็สิไปสั่งไม้เนาะ ถ้าไม้มาแล้วเฮาจั่งสิเอาช่างมา บัดนี้สิชวนช่างมาเฮ็ดพี่น้องเนาะ ไม้นะ เบาอีหลีสิให้แม่เฒ่าแก้วนะมานอนเฝ้า เบาอีหลีว่านะ ให้ลาวเข้ามานอนแล้วก็เฝ้ากลางคืนหั่น แม่เฒ่าแก้วแล้วก็ลุงวันชัยนะนอนเฝ้ากลางคืนเนาะ แล้วก็มันจั่งบ่เป็นห่วงเนาะ เพราะว่าเฮาก็เคยซ่อยเพิ่นเด้ คือลุงวันชัยเฮาก็เคยซ่อย คือแม่เฒ่าแก้วเฮาก็ซ่อย แล้วเลยเฮาสิขอให้เพิ่นน่ะเฝ้าให้ มันเป็นไปได้บ่เนาะพี่น้องเนาะ เพื่อบ่อยากให้มันเสีย เพราะว่าน้องแตก็ตอนนี้ลาวมาอยู่ดงหมากแงวนำเอื้อยนางเบาะพี่น้องเนาะ ก็บ่ฮู้คือกัน คือว่าได้ยินบ่าวบอสลาวเว้าว่าลาวสิกลับมื้ออื่นเช้าเนาะ ลาวมานอนพักผ่อนก่อนหั้นนะ มาเยี่ยมกันบ่หรือว่าจั่งใดแหละพี่น้อง เฮาก็บ่เข้าใจคือกันเนาะ ไว้มื้ออื่นเบาอีหลีก็สิไปสัมภาษณ์ลาวคือกันเนาะ เพราะว่ามื้อนี้เฮาโทรไปแล้วลาวคาพักผ่อนว่าซั่นซะ ทางผัวลาว ลาวบอกมาว่าลาวพาพัก ฝากติดตามเบาโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน สบายดีพี่น้อง สบายดีเด้อพี่น้องกันเบิดสุผู้สุคนพี่น้องเนาะ เบิดสุหม่องสุบ่อนพี่น้องเอ้ยเนาะ มื้อนี้อยู่กับเบาโอลิพี่น้องเอ้ยเนาะ ฮ้ายพี่น้องเนาะ มื้อนี้กับเบาโอลิสิมาสรุปเฮือนน้องแตสู่ฟังพี่น้องเนาะ เรื่องบ้านเรื่องเฮือนของน้องแตเนาะพี่น้อง ก็คือตอนนี้น้องแตก็คือมาอยู่ดงหมากแงวเนาะพี่น้องเนาะ บ่าวบอสลาวพามา ว่าซั่นซะ น้องแตอยากมา อยากมาละเลย บ่าวบอสละเลยพามา มาเบิ่งที่ดินที่ดอน หรือว่ามาเยี่ยมสาวนางบ่ หรือจั่งใด มายามกัน หลังจากนั้นก็เนาะพี่น้องเนาะ แต่ตามที่อันเห็นในคลิปบ่าวบอสก็คือน้องแตนะอยากอยู่พี้ว่าซั่นซะพี่น้อง อยากอยู่พี้เนาะ อยากอยู่พี้เลยว่าซั่นซะ บ่อยากกลับบ่ บ่าวบอสสิว่าประมาณนี้แหละในคลิปเพิ่นหั้นนะ พี่น้องเอ้ยเนาะ อันนี้ก็เฮาเข้าใจได้พี่น้องเอ้ย เข้าใจว่าอยากอยู่บ้านเกิดเมืองนอนเจ้าของ เบาอีหลีเข้าใจเนาะ เบาอีหลีบ่แน่ใจเนาะ เพราะว่าเฮาบ่ได้คุยกับน้องแตตั้งแต่มื้อซื้อดินแล้ว แล้วเฮาบ่ได้คุยเลยพี่น้องเนาะ กับน้องแตเนาะ ลาวก็บ่ได้โทรมา แล้วเฮาก็โทรไปมื้อเว้นนี้ มื้อกลางเว้นน่ะ โทรไปลาวก็บ่ได้รับสายเบาอีหลีเนาะ มีแต่ผัวลาวรับ แล้วก็อันนั้นเนาะ ลาวก็บ่ได้โทรกลับมาอีก ก็เบาอีหลีก็บ่ได้เว้านำลาวเลยหั้นนะพี่น้อง เนาะพี่น้อง เฮาก็เลยบ่เข้าใจว่าลาวอยากอยู่แท้บ่ อยากอยู่พี้หั้นนะ ก็คือเบาอีหลีน่ะยึดติด ยึดเอาคำผู้หลักผู้ใหญ่เป็นหลักเด้อพี่น้องเนาะ อย่าว่าเบาอีหลีจั่งซั้นจั่งซี้ น้องเพิ่นอยากอยู่ก็แล้วแต่เพิ่น ถ้าเพิ่นมีค่าใช้จ่าย ถ้าเพิ่นกะว่ากุ้มตัวเองเนาะ ก็แล้วแต่เพิ่นพี่น้องเอ้ยเนาะ อันนี้ก็เฮาก็บ่ได้ห้ามน้องเพิ่น ว่าซั่นซะเนาะ เฮาบ่ได้ห้ามน้องเพิ่นจักเทื่อพี่น้องเนาะ ว่าบ่ให้น้องเพิ่นอยู่ซั่นซี้ก็บ่แม่น แต่ว่าถ้าน้องเพิ่นกุ้มตัวเองเนาะ กุ้มตัวเองนี่ก็สามารถอยู่ได้ ก็แล้วแต่น้องเพิ่นเนาะ อยู่ท่าเบิ่งคนในเฮือนเฮ็ดซานก็ได้พี่น้องเอ้ยเนาะ เว้าเรื่องอันนั้นพี่น้องเนาะ เว้าเรื่องเฮือนน้องแตนี่ ก็คือเบาอีหลีกับผู้ใหญ่ได้ลมกันแล้วพี่น้อง เรื่องเฮ็ดเฮือนตั้งอยู่บ่อนใดบ่อนใด ก็คือเฮาสิแทรกออกมาจากรั้วนะ หลังบ้านนะ ประมาณ 6-7 เมตรนี่ล่ะพี่น้อง เพื่อไว้เฮ็ดอันเฮือนครัว กินยาธาตุน้ำขาวพี่น้องเอ้ย ปากขาวเบิด เพื่อไว้เฮ็ดเฮือนครัวเนาะพี่น้อง เพื่อไว้เฮ็ดเฮือนครัวทั้งหลังบ้าน เฮ็ดห้องน้ำห้องหยังหั้นนะ ทั้งผู้หลักผู้ใหญ่เพิ่นคิดไว้เบิดแล้วว่า ตั้งแบบใดมันจั่งสิเหมาะสม ตั้งแบบใดมันจั่งสิดี และตัวเฮือนน่ะก็คือ 4 คูณ 6 พี่น้องเนาะ 4 คูณ 6 4 6 24 กับ 24 ตามเมตร เบาอีหลีไปสั่งเสาเนาะ สั่งเสาก็คือ 4 เมตรละเสานะ เก้าต้น ในมูลค่าอยู่ 4,500,000 กีบเนาะ 4,500,000 กีบ ในเมื่อมันมีอันนั้นเนาะ มันมีอันค่าใช้จ่ายแบบนั้น บ่าวโอลิก็สิเอาเงินจำนวนหนึ่งไปแลก เดี๋ยวบ่าวโอลิสิแลกเท่าใด แลกมาไว้เท่าใด แล้วมันได้เท่าใด แล้วบ่าวโอลิสิมาแจ้งเอฟซีเทื่อนึง เพราะว่าบางอย่างเราก็ต้องได้ซื้อเป็นเงินบาท บางอย่างเราก็ต้องได้ซื้อเป็นเงินกีบเนาะพี่น้องเนาะ เด้ บ่าวโอลิสิให้เบิ่งเงิน เงินยังอยู่นำบ่าวโอลิ นี่เด้พี่น้อง เงินอยู่เฮือนนี่แหละพี่น้อง เพราะว่าเราว่าสิเอาไปแลกเป็นเงินกีบนะส่วนหนึ่ง ไปจ่ายค่าเสาพี่น้องเนาะ ค่าเสา ค่าไม้เนาะ เพิ่นสิไล่เป็นเงินกีบ นี่ ค่าเสา ค่าไม้นะไล่เป็นเงินกีบ แต่ว่าพวกสังกะสีบ่ พวกไม้เซอร่าบ่นะ แผ่นเซอร่า หรือว่าสังกะสีอิหยังนะพี่น้อง เพิ่นสิไล่เป็นเงินบาทเนาะ เราก็สิแลกส่วนหนึ่งก่อน แล้วเราจั่งมาลงบิลไว้ว่าเราแลกนะได้เท่าใด ในจำนวนเท่านั้นเท่านั้น เพราะว่าเรทเงินแต่ละมื้อแต่ละอาทิตย์นะมันต่างกัน ค่อนข้างต่างกัน ราคาเครื่อง ค่าของก็มันค่อนข้างจะขึ้นนำน้ำมันพี่น้องเนาะ เอฟซีก็น่าจะเข้าใจเนาะ สถานการณ์ทุกมื้อนี้ โลกมนุษย์เฮามันเกิดภาวะที่ขาดแคลนน้ำมันเนาะ ขาดแคลนอันพลังงาน น้ำมันนี่แหละพี่น้องเอ้ย ก็เลยเฮ็ดให้เครื่องของขึ้น คือบ่าวโอลิเว้าล่ะ ปูนจาก 80 พัน เป็น 95 บ่าวโอลิสั่งเข้าไป ขอโทษพี่น้องเนาะ สั่งเข้าไปเฮือนป้าแต๋วนะ บ่าวโอลิก็ 80 พัน เป็น 95 85 นะ เป็น 95 บ่าวโอลิจนอึ้งเลยนะ แต่ว่าเฮาก็ติบ่ได้เด้พี่น้อง เพราะว่าน้ำมันน่ะมันขึ้นเป็นลิตรหนึ่งเป็น 10 ปลายพันเนาะ เฮาสิติก็บ่ได้อีก ติว่าของแพงน่ะ เพราะว่ามันแต่ละคนมันมีค่าใช้จ่ายเพิ่มขึ้นเด้ เพื่อสิไปรอเติมน้ำมันได้ก็บ่แม่นง่ายอีกเนาะ อันนี้ก็เฮาได้คุยกับผู้ใหญ่เบิดซุอันแล้ว ว่าเฮือนน่ะต้องตั้งระยะห่างจากรั้วน่ะประมาณใด ระยะห่างจากรั้วประมาณใด และก็มีแผนว่าสิเฮ็ดห้องน้ำห้องในบ่ แล้วก็เฮาก็เบิ่งไปเรื่อยๆ บ่าวโอลิสิบ่แบบว่า บ่รีบกระด้อกระเดี้ยเฮ็ดเฮือนนะพี่น้องเนาะ เฮาสิบ่ฟ้าวกระด้อกระเดี้ย คันฟ้าวหลายแล้วมันสิบ่ได้งามพี่น้องเนาะ เฮาต้องค่อยเฮ็ด ค่อยวางแผน 4 คูณ 6 ก็ บ่าวโอลิเห็นเอฟซีหลายท่านเพิ่นคอมเมนต์เนาะ คอมเมนต์ว่าเสาเถียงนาบ่ คือขี้ร้ายแท้เพิ่นว่า ก็คือตามบ่าวโอลิเว้าหั้นล่ะพี่น้องเนาะ เสาน่ะ ถ้าเป็นเสาอันไม้ก็เป็นเสาเหลี่ยมเนาะ เสาเหลี่ยมละไม้ได้มาตรฐาน ก็คือไม้จิก พวกไม้จิก ไม้แดง ไม้หยังเนี่ย ไม้จิก ไม้ฮัง ไม้ฮังนี่ก็มาตรฐานเด้อพี่น้องเนาะ ไม้ฮังมาตรฐานในระดับธรรมดาเนาะ แต่ว่าถ้าเป็นการดีที่สุดก็คือไม้จิกกับไม้แดง ถ้าเป็นพวกไม้จิกไม้นี่นะ ตระกูลไม้จิกนี่ที่อยู่ที่เสาเหลี่ยมนี่ เสาหนึ่งนะประมาณล้านหนึ่งเนาะพี่น้องเนาะ แต่ว่าถ้าเป็นเสากลมบัดนี้ เสากลมนี่ประมาณ 500,000 ล้านหนึ่ง สมมุติว่าเสาละต้นละล้าน สมมุติเก้าต้นมันก็ 9 ล้านเนาะพี่น้อง บ่าวโอลิว่าไม้นี่ เสาไม้นี่ เสาไม้กลมก็คักคือกันเฮ็ดเฮือนนะพี่น้อง เพราะว่าบ่าวโอลิสังเกตเบิ่งเฮือนแม่เฒ่าวอน เฮามีแต่เสาไม้กลม แต่ว่ามันหากงามพี่น้องเนาะ เพราะว่าเฮาทาสีทาหยังใส่มันก็งาม มันก็งามแล้วหั้นนะ เอฟซีก็เลยว่ามันสิขี้ร้าย แล้วเลยบ่าวโอลิสิอธิบายแบบนี้ เบิ่งนะ เฮาถ้าเบิ่งบัดมันแล้วก็ดีกว่าเนาะ มันน่าจะงามอยู่ดอก บ่าวโอลิว่านะ บ่าวโอลิรับประกันได้ เพราะว่าบ่าวโอลิเฮ็ดเฮือนเสากลมนี่ก็หลายหลัง แต่ว่าบ่าวโอลิเคยเฮ็ดเฮือนเสาเหลี่ยมอยู่ แต่ก่อนน่ะบ่ได้แพงได๋เสาเหลี่ยมก็พี่น้อง แต่ว่ามันเป็นไม้เชือก ไม้เชือกนี่ครับ ฝังดินมันสิกุดขึ้นเด้ แต่ว่าถ้าบ่ถืกแดดถืกฝนนี่มันก็แข็งคือกันเนาะพี่น้อง เอฟซีบ่ต้องห่วงเด้อว่าไม้น่ะมันสิดอกไวพี่น้อง บ่าวโอลิไว้เลย เว้าเลย ไม้นี่มันนานดอกพี่น้อง เพราะว่าเสานี่มันเป็นเสาไม้จิก เสาไม้จิกน่ะมันบ่ค่อยถืกฝนดอกพี่น้อง เสาเฮือนน่ะ มันน้อยนักที่ถืกฝนน่ะ แล้วมันบ่ค่อยดอกดอกพี่น้อง บางคนว่า เพิ่นว่าได้ 2-3 ปี บ่าวโอลิว่าโลดจนเฒ่า จนน้องแต่เฒ่าพู้นแหละ คันสาวแมจิกนะ บ่าวโอลิรับประกันเลยว่า จนหัวงอกนะ พู้นล่ะพี่น้อง ก็คือทุกสิ่งทุกอย่างก็คือเฮาได้ปรึกษากับผู้หลักผู้ใหญ่เบิดแล้ว แล้วเฮายึดคำเพิ่นนะเป็นที่ตั้งเนาะ เฮาคุยกับเอื้อยจูลี่ซุมื้อซุมื้อใดพี่น้องเอ้ยเนาะ บ่แม่นว่าบ่าวโอลิสิตัดสินใจแบบส่งเดชใด อันเนาะพี่น้อง บ่แม่นว่าเฮาสิตัดสินใจส่งเดชซั่นซี้เนาะ ติเด้อ ละเอฟซีเนาะ ก็ให้เข้าใจบ่าวโอลินำ ว่าซั่นซะ การเฮ็ดเฮือนเฮ็ดซาน เฮาก็เฮ็ดตามงบประมาณ ตามอันความเป็นจริงพี่น้องเนาะ บางท่านว่าอยากได้ 12 เสาหั้นนะ มันเป็นไปได้ยากเด้อ 12 เสานี่มันใหญ่แฮงอีหลี 12 เสาใหญ่แฮงได้พี่น้องเอ้ย คันเฮ็ดเฮือน 12 เสานะ ใหญ่แฮง จุดประสงค์ที่ผู้ใหญ่อยากเฮ็ดอยากสร้างซอยนี่ หลักๆ นะมันบ่แม่นว่าสร้างให้เขาหั่งเขามีโลดใดพี่น้องเอ้ย บ่แม่นว่าเฮ็ดเฮือนใหญ่ให้เขาเพื่อบ่ต้องให้เขาเฮ็ดต่อหยัง มันบ่แม่นจั่งซั้น เพิ่นอยากเฮ็ดให้บ่อนมีที่อยู่ที่เซาเนาะ มีที่อยู่ตั้งหลักปักฐาน เพื่อในอนาคตหาเฮ็ดงานมาสร้างเฮ็ดสร้างใหม่ สร้างแปลงใหม่ เพราะว่าอายุเขาก็ยังน้อยเนาะ ผู้หนึ่ง 10 ปลายปี ผู้หนึ่ง 20 ปี ยังมีโอกาสหาได้พี่น้องเนาะ ผู้ใหญ่เพิ่นอยากซอยนะ อยากซอย เว้าง่ายต่อตีนต่อมือ เฮ็ดอยากให้มีบ่อนอยู่บ่อนเซา ตั้งหลักปักฐาน บ่แม่นว่าซอยอยากให้เขาหั่งโลดหั้นนะ อยากให้เอฟซีเข้าใจตัวนี้ บ่าวโอลิหั้นนะเนาะ บ่าวโอลิบ่เคยออกมาตอบคอมเมนต์แบบรุนแรงจักเทื่อใดพี่น้องเอ้ย เพราะว่าเฮาฮู้ว่าผู้เพิ่นคอมเมนต์เฮานี่ เพิ่นเบิ่งเฮาแล้วก็เฮ็ดให้เฮามีรายได้ แล้วก็เพิ่นก็จั่งเบิ่งเฮาเนาะพี่น้อง บ่าวโอลินะบ่ได้ค่อยถ่ายน้องแต่ดอก มีแต่หาถ่ายดินถ่ายดอนถ่ายนั่นถ่ายนี่ไป เพราะว่าเป็นหยังจั่งซั้นนะว่าพี่น้อง เฮาบ่ค่อยถ่ายน้องแต่นะ มีมื้ออื่นนี่แหละบ่าวโอลิสิไปถ่ายน้องแต่ เพราะว่าคันเฮาถ่ายน้องแต่แบบอีหลีอีหลอนะ ถ่ายหลายๆ คลิปนะ บอกเลยว่าดราม่าเต็มเลยพี่น้อง ดราม่าค่อนข้างจะเข้าไวน้องแต่นี่พี่น้อง เอฟซีแบบว่าเพิ่นสิดราม่าไวกับน้องแต่นะ จะเป็นแนวใด คือน้ำมันใกล้ไฟเลยล่ะ เพราะว่าเรื่องอดีตก็มีนะ วีรกรรมลาวก็หลายเนาะ น้องแต่ก็ได้วีรกรรมดราม่านะ ก็เลยเฮ็ดให้แบบว่าเฮาถ่ายลงไปแล้วมันต้องมีดราม่านะ คันเฮาค่อยเฮ็ดงานค่อยนั่นไป ค่อยสร้างเฮือนสร้างซานให้ลาวไปเทื่อละหน่อยนั่น เฮาสิรักษาแบบว่า อันทั้งความรู้สึกเอฟซี และก็ฐานแฟนคลับแบบน้องแต่นะ ผู้ที่ฮักแพงลาวอีหลีหั้นนะ เพิ่นก็คอยเบิ่งคอยหยังไป คอยลุ้นไปนำกันนะ อันนั้นนะสิคักกว่าพี่น้องเนาะ ถ่ายลาวย่ำยีหลายเรื่อง เรื่องลาวสิอยู่พี้บ่หรือว่าบ่อยู่ อันนี้ก็บ่าวโอลิสิบ่ถามพี่น้องเนาะ สิบ่ถามดอก เพราะว่าเฮาฮู้อยู่แก่ใจอยู่แล้วพี่น้องเนาะ คันอยู่ก็ต้องมีค่าใช้จ่ายหลายเนาะ คันลาวสิอาศัยเอื้อยนางอยู่ มันก็บ่คักหั้นแหล้วพี่น้องเนาะ เฮาผู้สิซอยเฮ็ดเฮือนเฮ็ดซานให้นี่ เฮาก็บ่โอเคคือกัน เพราะว่าคนเฮามันต้องอันนั้นได้พี่น้องเนาะ มันต้องอันรู้สึกเกรงใจเขาเจ้านำหั้นนะ ล่ะได้ยินน้องแต่เว้าในคลิป อันบ่าวบอสบอกว่าเฮือนปู่เฮือนย่าน่ะคนหลาย แล้วบ่ถึงขั้นอยากมาอยู่หั้นนะ มันคนหลายแฮงเนาะ กะอันนี้ก็บ่เว้าเด้พี่น้องเนาะ บ่อยากให้เว้าจั่งซั้น บ่าวโอลิยังสิลมลาวอยู่ตัวนี้ เพราะว่าคนหลายก็มันเป็นเฮือนของพ่อของแม่ ของปู่ของย่า ถ้าสมมุติว่าคนเฮาน่ะ ยามเฮาแข็งแรง ยามเฮามีตีนมีมือ เฮาสามารถออกไปอยู่ต่างหากได้ เฮาบ่ได้มีสิทธิว่าอยู่หั้นคนหลาย อยู่นี่คนน้อย พี่น้องเนาะ เพราะว่าอยู่ไสนะ สุดท้ายมานะ อยากให้มันเป็นครอบครัว ทั้งผัวก็เป็นครอบครัว ทั้งพี่ก็เป็นครอบครัวนะ บ่ให้ติจั่งซี้ บ่าวโอลิสิบอกลาวอยู่ตัวนี้นะ เนาะ การกลับไปอยู่พุ้นหั้นนะ การกลับไปอยู่พุ้นรออันนั้นเนาะพี่น้อง รออันเฮือนแล้วหั้นนะ มันแบบว่าบ่าวโอลิอยากให้ลาวกลับไปนะ เพราะว่าเนาะ ไปพุ้นยังพอได้มีงานมีการเฮ็ดหั้นนะ ผู้ผัวลาวก็เนาะพี่น้อง ผู้ผัวลาวก็มีการมีงานเฮ็ด สมมุติว่าเนาะพี่น้อง สมมุติว่าเฮาเอาช่างไปเฮ็ดเฮือนนี่นะ เพราะว่าทางเอื้อยเพิ่นเป็นผู้อันนั้นช่างเองได้พี่น้อง เป็นผู้เสนอช่างเอง อันนี้ก็คือบ่าวโอลิก็สิเอาตามผู้หลักผู้ใหญ่เพิ่น ทางเอื้อยเพิ่น เพิ่นเสนอให้เอาลุงคำดีกับลุงนิดเนาะ อยู่บ้านแม่ถาวรหั้น เพราะว่าลาวก็เฮ็ดเป็น แล้วก็ต่างซ่อยเขาเจ้า เพราะเขามีเงินซื้อข้าวซื้อน้ำหั้นนะพี่น้องเนาะ จ้างก็บ่แพงดอกพี่น้องเนาะ ว่าเพิ่นได้ บ่าวโอลิได้ถามเพิ่น แล้วก็เพิ่นได้ตกลงแล้ว แล้วเพิ่นก็สิเอาลูกเอาเต้าเพิ่นไปเฮ็ดเนาะ อันนี้ก็ได้ เฮือนก็ได้พี่น้องเอ้ยเนาะ แต่ว่าก่อนอื่นก็ต้องได้เสาก่อน ประมาณ 2-3 มื้อเพิ่นว่าเนาะ พี่น้องต้องเข้าใจนำกัน ตัวนี้ก็ได้ ได้ยินอันบ่าวบอสเล่าว่ามื้ออื่นสิเมือตอนเช้าว่าซั่นซะ ได้ยินบ่าวบอสเล่าหั้นนะ มื้ออื่นสิเมือตอนเช้า แต่ว่าข้อยได้คุยกับ บ่าวโอลิได้คุยกับอันผัวน้องแต่ว่าสิเมือตอนบ่ายว่าซั่นซะ ตอนบ่าวโอลิโทรไปเนาะ น้องแต่ว่านอน คานอนหลับหั้นเด้ คานอนอยู่เนาะ บ่าวโอลิก็เลยบ่ได้บอกให้ลาวปลุกน้องแต่เนาะ เพราะว่าลาวคานอน ลาวเมื่อยลาวว่า แล้วเอฟซีว่าบ่าวโอลิถ่ายเพื่อให้ทัวร์ลงน้องเพิ่น บ่าวโอลิบ่ได้เขียนดราม่า บ่ได้นั่น สังเกตเบิ่งโลดพี่น้องเนาะ คลิปบ่าวโอลิที่เกี่ยวกับน้องแต่นี่ บ่าวโอลิบ่เขียนดราม่าเด็ดขาด ให้เอฟซีสังเกตเบิ่งโลดเนาะพี่น้อง สังเกตแล้วก็พิจารณาโลด กับผัวน้องแต่คือกัน บ่าวโอลิบ่ได้เคยเขียนดราม่าอีหยังเลย แล้วก็บ่ได้เคยเว้าดราม่าใส่น้องเพิ่นเนาะ แต่ว่าน้องเพิ่นสิเป็นจั่งใดก็ตาม เรื่องของน้องเพิ่นเด้ เฮาก็บอกได้อยู่ดอกพี่น้องเนาะ ว่าอย่าอายเด้อ เข้ากล้องซั่นซี้นะ เฮาก็บอกหลังกล้อง เฮาก็บอกอยู่ แล้วเฮาบอกอยู่ตลอด น้องแต่ก็ว่าให้ฟังความอ้ายเด้อ จั่งใดก็ได้ เพราะว่าอ้ายสิเป็นคนเฮ็ดให้ ต้องฟังแบบว่าให้ฟังเลยพี่น้องเนาะ เพราะว่าเฮาก็ได้รับคำบอกมาจากผู้หลักผู้ใหญ่คือกัน บ่แม่นว่าเฮาสิเอาใจตัวเองแล้วบอก อันนี้ก็ได้ จะไปบ่เลย ข้อยบ่เห็นเจ้าเลย อ้าว เจ้าสินอนติ เจ้า ข้อยบ่เห็นเจ้าเลย เห็นชื่อนี่ เออ ข้อยเว้าคลิปมา สบายดีจ้ะ อ้าว แม่ทาทูพี่น้องเอ้ย มื้อนี้ทาทูเมือนอนนำย่าเพิ่นพี่น้อง เพิ่นไข้แน่ได้ มื้อนี้เพิ่นไข้แน่ แล้วก็เมือขอเมือนอนนำย่าเพิ่น บ่าวลิก็ให้เมือ แล้วก็บ่าวลิก็เที่ยวจอบเอาเนาะ บ่าวลิก็ว่าสิชวนแม่ทาทูมาจอบอยู่เนาะ แล้วก็เป็นมีหยัง สมมุติลาวเจ็บกลางคืนก็ให้เอื้อยลาวโทรมาเนาะพี่น้อง เอ้า พี่น้อง เพื่อบ่เป็นการเสียเวลาในคลิปนี้ บ่าวลิสิจบคลิป ถ้าผิดพลาดประการใดก็ต้องขอโทษขออภัยเอฟซีเบิดสุผู้ทุกคนเนาะพี่น้องเนาะ สรุปแล้วได้ว่าเฮาได้แบบเฮือนแบบซานแล้ว เฮาคุยกับผู้หลักผู้ใหญ่แล้ว เรื่องเฮือนเรื่องซานเนาะพี่น้อง โอเค สบายดี สบายดี